코골이는 수면의 질을 떨어뜨릴 뿐 아니라 낮 동안 졸림, 집중력 저하, 고혈압, 심장병, 당뇨병 등 다양한 건강 문제로 이어질 수 있다. 이를 개선하려면 생활 습관 개선과 함께 식단 조절도 중요하다. 코골이에 좋은 식품으로는 기도 염증을 줄이고 호흡을 돕는 차, 강황, 꿀, 두유, 생선, 올리브 오일 등이 있으며 특히 치즈는 수면 무호흡증 위험을 낮추는 데 효과가 있다는 연구도 있다. 반면 설탕이 많은 음식, 밀가루 제품, 고지방 육류, 패스트푸드는 염증과 점액 생성을 촉진해 코골이를 악화시킬 수 있어 피하는 것이 좋다. 더 흥미로운 내용 놓치고 싶지 않다면 구독 부탁드립니다.